తిరిగి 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 తేడా కొట్టేసి. గుడ్ మార్నింగ్. ఎప్పుడు అవుతుంది 10:30 అండ్ నేను ఇంకా మార్నింగ్ ఇప్పుడు బయలుదేరుతున్నాము అమ్మ వాళ్ళ ఇంటికి. ఆల్రెడీ బయలుదేరుతాము, సారీ ఆటోలో ఉన్నాము. ఊబర్ బుక్ చేసుకొని బయలుదేరుతున్నాను అనుకున్నాను. అండ్ నైట్ బాగా వర్షం పడింది కాబట్టి చిలకోటే వదిలేస్తుంది ఫుల్ నైట్. మాకు ఈ రోడ్ అంతా నీళ్ళు మయం అయిపోయింది. మా ఇంటి దగ్గర బాగా నీళ్ళు అయిపోయింది. మేము ఇంటికి వెళ్తున్నాము. మీరు చూడగలుగుతా నా లెఫ్ట్ సైడ్ ఎంత నీళ్ళు ఉందో, అలాగే రోడ్ అంతా చాలా నీళ్ళు ఉన్నాయి. సో వర్షం బాగా బాగా కొట్టేసింది వర్షం. మీకు గ్రీన్ కలర్ బండి చూపిస్తుంది, వెళ్ళిపోయింది ఇప్పుడు వెనకాల. ముందుకు ఐ థింక్ మాకు దొరుకుతుందేమో, ట్రాఫిక్ ఉంటే మాకు గ్రీన్ కలర్ బండి చూపిస్తుంది. చాలా బాగుంది. ఆ బండి పేరు నాకు తెలియదు కానీ ఇక ట్రాఫిక్ దగ్గర నించున్నాం మనం ఇప్పుడు. సో ఈ ట్రాఫిక్ వదిలేరు కాబట్టి అటు సైడ్ నుంచి ఇప్పుడు గ్రీన్ కలర్ కార్ రావచ్చు. సో లెట్స్ సీ మనం ఉండగా కార్ వెళ్తుందా లేదా అని. సో ఎక్కడుంది ఆ కార్? ఇంకా వెనకాతలు ఉంది. ఇంకా బస్సు వెనకాతలేమో తెలీదు, చూద్దాం. వెయిట్ అక్కడ వచ్చింది రెడ్ కలర్ గ్రీన్ కలర్ కార్. ఎంత బాగుందో, నాకు ఆ కార్ నచ్చింది. షాపింగ్ చేయాలి. అది పెళ్లి కదా, రిసెప్షన్ ఉంది. బాగుంది. అక్కడ పెళ్ళి రిసెప్షన్లో షాపింగ్ చేయాలి కాబట్టి స్టార్ట్ చేసి 10:30 అవుతుంది. సో వెళ్ళి షాపింగ్ చేసుకుని బయట ఫోన్ చేసుకుంటాము. నాకు ఇంట్లో అన్ని వర్షాలు చేస్తూ వచ్చాను. సో వాళ్ళకి చాలా పనులు. ఆమె ఇప్పుడు ఫోన్పే చేసేస్తుంది. వచ్చేసాం మేము, ఫోన్పే చేస్తుంది. అండ్ ఇంటికి వచ్చేస్తాము. అయిపోతే ఇంటికి వెళ్ళిపోతాం. ఇక్కడ కూడా చాలా ధూమ్ధాంలో వర్షం పడింది కానీ బాగుంది వెదర్. సో పేమెంట్ అయిపోయిందా? తీసుకుంటాను. థ్యాంక్ యూ. ఓకే, వచ్చేసాము ఇంటికి. ఇప్పుడు నైట్ చాలా గట్టి వర్షం పడింది. సో దానివల్ల చాలా చల్లగా ఉంది, గాలి అసలు ఎండ లేదు, బాగుంది వాతావరణం. సో ఇప్పుడు వచ్చేసాము. అమ్మకి ఫోన్పే చేస్తాను, పేమెంట్ అయిపోయింది. నేను పైకి వెళ్తున్నాను. నాకు కూడా లేచిస్తారు, ఆల్రెడీ ఫోన్ చేశారు నాకు. కాబట్టి నేను బయట లేచిపోయి ఉంటాను. చూద్దాం పైకి వెళ్ళాక ఏమవుతుందో. మొన్న కష్టం విష్ణు విష్ణు చాలా హ్యాపీగా చాలా బాగున్నారు. నేను కూడా చాలా బాగున్నాను. ఎడకెళ్ళిపోయిందా తోయగానే కాలు వేసింది, కాలుతో పడి తోయిపోయింది. ఎలాగున్నారు మీరందరూ? నేను చాలా బాగున్నాను. అండ్ ఇప్పుడు లంచ్ కోసం బయటికి వెళ్తున్నాం. లంచ్ చేసుకొని అప్పుడు అలా అక్కడ నుంచి షాపింగ్కి వెళ్తాము. బయటికి చెప్పాను కదా అనిల్ కోసం కొంటామని గిఫ్ట్. సో బయటికి వెళ్తాము భోజనం చేసిన తర్వాత. సో 1:15 అయిపోయింది, 1:15. ఇప్పుడు బయలుదేరుతాం లంచ్కి. మనీ వాడి చిప్స్ తినిసింది కదా, నాకు బాగా ఆడుతుంది. చిప్స్ తినిపించాను. అది వెళ్ళిపోయింది గాలికి అలా వచ్చేస్తుంది అది. సో బయలుదేరిపోతాం. అమ్మ కూడా వస్తున్నారు. 4 కార్లో బయలుదేరిపోతున్నారు. అమ్మ కార్ ఎక్కుతున్నారు. మా వాడి కూర్చొని పోయింది కార్లోనే. నేను కూడా ఎక్కిపోతున్నాను. మేము వచ్చాం కళ్యాణ్ వచ్చి. నాకేమో పార్కింగ్కి వెళ్ళారు. పార్కింగ్ దొరకట్లేదు ఇక్కడ. ఆబ్వియస్లీ ఎప్పుడైనా అదే ప్రాబ్లం, పార్కింగ్ ప్రాబ్లమ్. సో పార్కింగ్ వెళ్ళి నేను అమ్మ ఇంకా మనీ వచ్చాను. లాస్ట్ సీట్ తీసుకున్నాను ఇక్కడ. అండ్ ఆల్రెడీ చెప్తాము. తర్వాత వచ్చి లోపల వస్తుందని మెయిల్స్ వస్తుంది. సరిపోతుంది. నేను సైడ్ చేసేస్తాను. ఇదేమో కోకోనట్ రైస్, కొబ్బరి రైస్ అండ్ పులిహోర, అప్పడం. ఇది క్యాబేజ్ కర్రీ, ఇది హల్వా. అండ్ ఇక్కడ ఫ్రైస్ ఇచ్చారు, పప్పు ఫ్రై, పచ్చడి, అరటికాయ ఫ్రై ఇచ్చారు, పచ్చి పులుసు, సాంబార్ అవన్నీ తర్వాత వస్తుంది. సో ఇప్పుడు స్టార్ట్ చేస్తాము మా లంచ్. నాగి కూడా వచ్చారు ఆల్రెడీ. చేస్తాము. అండ్ ఇప్పుడు పేమెంట్ ఇస్తాను. నాగి సోప్ పట్టుకొని బయటికి పెట్టిందాను. కొంచెం నోట్లో పెట్టుకున్నాను, కొంచెం చేత పెట్టుకొని తీసుకొస్తాను. ఇప్పుడు వెళ్తాం మన షాపింగ్కి డైరెక్ట్గా ఇక్కడ నుంచి. వెండి కొంటాం, వెండి వస్తువు. సో దానికోసం అని సిల్వర్ షాప్కి వెళ్ళాలి. చూద్దాం ఎక్కడికి వెళ్దాం. అమ్మాయేమో సిల్వర్ ప్యాలెస్ అనేది ఉందన్నారు, అక్కడికి వెళ్తాను చెప్పండి. సో అక్కడికి వెళ్ళి అప్పుడు నేను ఇంటికి వెళ్తాను. మరి వస్తాము సిల్వర్ షాప్కిను. ఇప్పుడు వెళ్ళి చూస్తాము ఏముంటుందో ఏముంటుందో అని. వస్తువులన్నీ ఇక్కడ చూసి అప్పుడు నేను తీసుకోవాలో చూద్దాం. ఇవి తీసుకున్నాం మేము అనిల్ కోసం. గిన్నె ఒకటి అండ్ గ్లాస్ ఒకటి అలాంటి డిజైన్ది. 2 డిజైన్వి, ప్లెయిన్ కాకుండా డిజైన్వి తీసుకున్నాము మేము. బాగుంది చూడడానికి, బాగా నచ్చేసింది. అండ్ అమ్మ ఇంకా మేము కలిసి ఇస్తున్నాము. ఇప్పుడు అవుతుంది 3:30 అండ్ మేము
ఇంటికి వచ్చాం ఎప్పుడైనా, ఎందుకంటే నాకు కూడా ఏదో పని ఉంది, హార్న్ పని చేయట్లేదు పని ఉంది, అండ్ నాకు కూడా ఇక్కడ ఇంట్లో పని ఉంది. సో కాబట్టి షాపింగ్ చేసేసి వచ్చేసాము. అండ్ బాదం మిల్క్ కొని తెచ్చాను. ఇవ్వండి నా బాదం మిల్క్, అది తాగడానికి. నేను నైట్ బాదం మిల్క్ ఉండకపోయేసరికి పిచ్చెక్కిపోతున్నాను. నాకు తినడం ఇష్టం ఉండట్లేదు, ఆ టీ తాగడం ఇష్టం ఉండట్లేదు. సో అందుకోసమే బాదం మిల్క్ తెచ్చేసాను. అండ్ గాలి చాలా మంచి గాలి వేస్తుంది, చాలా గట్టిగా గాలి. సో ఇప్పుడు కాస్త రెస్ట్ తీసుకుంటాం. శుభ్రంగా మింగేసాం కదా, కడుపు నొప్పి వచ్చేస్తుంది. అంత బాదం మిల్క్ తాగించాను నా చేత, కడుపు నొప్పి వచ్చేస్తుంది నాకు. సో కాస్త రెస్ట్ తీసుకోకపోతే అవ్వదు. గుడ్ మార్నింగ్, ఎప్పుడు అవుతుంది 8:45 అండ్ నేను ఇంకా మళ్ళీ రెడీ ఎప్పుడు బయలుదేరాము బయటికి. సో బయటికి వెళ్తుంటే చేసుకోవడానికి ఫుడ్ శుభ్రంగా తింటాము ఫుడ్. అండ్ అటే వెళ్తున్నాము చోడవరం వైపు. సో బయటికి వెళ్ళేప్పుడు పని ఉంది, పని కానిచ్చేసి ఫంక్షన్స్ అనేవి చూసుకొని అప్పుడు వస్తాము ఇప్పుడు మరి ఇంటికి. భోజనం చేశాక లంచ్ చేశాక వచ్చేస్తాం మోస్ట్లీ అనుకుంటే చూద్దాము. మేము లంచ్ చేసి ఇప్పుడు ఇంటికి వచ్చేస్తున్నాము. బిర్యానీ అవన్నీ తినేసాం శుభ్రంగా. ఇంటికి వచ్చి ఇప్పుడు రెస్ట్ తీసుకుంటాము. చూడాలి మరి కరెంట్ ఉందా లేదా తెలియదు. ఇక్కడ ఎప్పుడు కరెంట్ పోతూనే ఉంటుంది ఈ ఏరియాలో. సో కరెంట్ ఉందా లేదా తెలియదు. అంటే మాత్రం కాస్త రెస్ట్ తీసుకొని మళ్ళీ అక్కడ రేపు మార్నింగ్ చోడవరం వెళ్ళాలి. గృహప్రవేశం ఫంక్షన్ ఉంది అండ్ సాయంత్రం అనిల్ రిసెప్షన్ ఉంది. సో రెండు ఒక రోజునే పడింది. మార్నింగ్ తొందరగా బయలుదేరి వెళ్ళాలి కాబట్టి ఇవాళ రెస్ట్ తీసుకుని ప్యాకింగ్ చేసుకుంటాను సామాన్లన్నీ రేపటి కోసం. నాది ఇంకా మాని అది బట్టలు అవన్నీ ముందు ఎండ కట్టే ముందు కాస్త రెస్ట్ తీసుకొని సాయంత్రాన్ని పనులు చేసుకుంటాను. ఇప్పుడు అవుతుంది 6 o'clock అని కొంచెం చాయ్ తాగడానికి వచ్చాను. నాకు అస్సలు హెల్త్ బాగాలేదు, ఇలా తిరిగి హెల్త్ తేడా కొట్టేసి కొంచెం చాయ్ తాగుతూ హెడేక్ బాగా పెరిగిపోయింది. సో వేడివేడిగా చాయ్ కొంచెం తీసుకొని పైకి వెళ్తున్నాను తాగడానికి. ఇప్పుడు ఎవరు తాగరు, నేను ఒకటినే. అన్ని స్ట్రైనర్లు ఎక్కడ మా ఆయన అయిపోయాయి, కనిపించట్లేదు, ఒక్క స్ట్రైనర్ కనిపించట్లేదు. కొంచెం పొద్దున్న సరిగా చాయ్ లేదు, నాకు చాయ్ పడకపోతే సరిగా తను పేరిపోదు, ఏం చేయమంటారు. సో కొంచెం తీసుకొని వెళ్ళి తాగేస్తాను, సెట్ అవుతాను. ఇది నేను గిఫ్ట్ కొన్నాను, కాంగ్ది. చాలా బాగుంది, నచ్చింది కాంగ్. సో ఇలాగ ఉంటుంది రెండు పక్క. నేను గిఫ్ట్ కింద రేపు గృహప్రవేశం ఉంది చెప్పాను కదా, మా పెద్ద అత్తయ్య వాళ్ళు కొడుకు వాళ్ళది. సో ఆ గృహప్రవేశం కోసం తీసుకున్నాను ఇది. అండ్ నాకైతే నచ్చేసింది, ఎందుకంటే అందరూ వెండి అవన్నీ ఇస్తూ ఉంటారు కాబట్టి నేను కొంచెం డిఫరెంట్ టైప్ గిఫ్ట్ ఆర్టికల్ చూస్ చేశాను. ఇది అమెజాన్లో తీసుకున్నాను నేను. సో బాగుంది, చాలా బరువుగా ఉంది మెటల్ కూడా. కానీ ఐ థింక్ పడిపోతే కిందకి విరిగిపోతుంది, బికాజ్ ఇటువైపు చాలా అంటే ఏమంటే సన్నంగా ఉంది, ఇక్కడ బరువుగా ఉంది కదా, కింద అంతా బరువుగా ఉంది. సో పడిపోతే విరిగిపోతుంది. బట్ అది ఓకే, చాలా బాగుంది కాబట్టి నేను ఇప్పుడు తీసుకున్నాను, కొనేసాను. దీన్ని ప్యాకింగ్ చేసేస్తాను. ఇప్పుడు నేను కోసం బ్రెడ్ కాలుస్తున్నాను, బటర్ రాస్తాను. నేను ఇక్కడ ఆల్రెడీ చీజ్ బ్రెడ్ కాల్చేసి ఉంచేసాను, లోపల చీజ్ ఉంది. సో మమ్మీ డాడీ వాళ్ళు మురి మిక్చర్ తింటారు, తమ్ముడు మమ్మీ డాడీ వాళ్ళు. నేను ఓన్లీ బాదం మిల్క్ తాగుతాను, ఇంకేం తిన్నాను. సో కొంచెం కాల్ చేసి ఎలాగో పట్టుకొని వెళ్ళిపోతాను బటర్ రాసేసి. ఇప్పుడు నేను ఇంకా గిఫ్ట్ ర్యాప్ చేశాను, పొంగల్ తెచ్చాను కదా, గిఫ్ట్ కొనేసి ఆ గిఫ్ట్ ర్యాప్ చేశాను. ఇంకా నా బట్టలు ప్యాకింగ్ చేయాలి రేపటి కోసం. సో అవన్నీ మాన్యకి ఇచ్చేసి నేను బట్టలు ప్యాకింగ్ చేసుకుంటాను. లాస్ట్లో నేను బాదాం తాగి పడుకుంటాను. ఇప్పుడు నిన్న ఇంకా మాన్య సామాన్ ప్యాక్ చేస్తున్నాను రేపటి కోసం. రేపు మార్నింగ్ వేసుకుని వెళ్తాను, మరి అక్కడికి వెళ్ళాక డ్రెస్ మార్చి మళ్ళీ సాయంత్రానికి మళ్ళీ రిసెప్షన్ కోసం వేరే పట్టుకున్నాను, అది ఇంకా మనీ అది. సో ఇవన్నీ ప్యాక్ చేస్తున్నప్పుడు ఆలోచించుకుంటూ ఉండగా చూడాలి ఇంకైనా మర్చిపోతానేమో అని. ఇప్పుడు అవుతుంది 10:30 అండ్ నేను నా కోసం బాదం మిల్క్ ఇంకా మమ్మీ కోసం ఐస్ బ్యాగ్ పట్టుకొని పైకి వెళ్తున్నాను. సో నేను బాదం మిల్క్ తాగేసి పడుకుని పోతాను. ఇంకేం పెన్ను వాళ్ళు మురిలో అవన్నీ తినేసి మనీ బ్రెడ్ తినేసేది గట్రా వేసేస్తాను ఇప్పుడు నేను. అండ్ దెన్ నేను లోపల తాగుతాను, ముందు అన్నీ వేసేసి అప్పుడు నేను నా తాగుడు అవన్నీ చేసుకుంటాను. సో గిఫ్ట్ కూడా ర్యాప్ చేస్తాను ఇప్పుడు. గిఫ్ట్ ర్యాప్ అయిపోయింది అండి. సో అన్నీ రెడీ చేస్తాను. ఇంకాను మార్నింగ్ తొందరగా లేవాలి, నాకు ఈ 7 o'clock నన్ను పికప్ చేస్తారు. సో నేను 4:30 లేవకపోతే నాకు పనులు అవ్వు. ఒక స్టేర్ కట్టుకోవాలి, వాణ్యాన్ని రెడీ చేయాలి, జడ అవన్నీ కట్టాలి. సో అన్ని పనులు ఉంటాయి కదా, నగలు అవన్నీ వేసుకోవాలి. సో మనం ఫంక్షన్కి వెళ్తున్నాము అంటే ఫుల్ ఫ్లెడ్జ్గా రెడీ అయ్యి వెళ్ళాలి. సో తప్పదు, తొందరగా లేకపోతేను. నైట్ ఐ విష్ నేను తొందరగా పడుకుని పోతాను, బికాస్ నాకు నైట్ నిద్ర పట్టేసరికి 2 o'clock అవుతుంది రోజును. తొందరగా పడుకోలేకపోతున్నాను. సో గిఫ్ట్ అవన్నీ ర్యాప్ చేస్తాను.
రేపు మార్నింగ్ పట్టుకొని వెళ్ళాలి. ఎలా పట్టుకొని వెళ్ళాలి ఏంటో చూడాలి నేను. ఇంకా అనిల్ది గిఫ్ట్ ఆల్రెడీ బ్యాగ్లో పెట్టేశాను, బికాస్ తనది ఈవినింగ్ కదా, సో అది బ్యాగ్లో పెట్టేశాను. ప్రస్తుతం ముందు ఇది తాగేస్తాను కొంచెం. అప్పుడు 11 అండ్ బాదం మిల్క్ అవన్నీ తాగేసాను అండ్ పడుకోవడానికి వెళ్తాను ఇప్పుడు. సో మమ్మీ ఇప్పుడు చేతిలో బ్యాండేడ్ కట్టుకుంటున్నారు. మీద ఇంకా తగ్గలేదు మమ్మీకి. సో వెళ్తాం టెస్ట్ చేయించడానికి విజయాకి. నెక్స్ట్ వీక్ ఎప్పుడు వెళ్ళాలి, కొంచెం ఈ వీక్ ఖాళీ లేదు. సో పడుకోకపోతే మార్నింగ్ నాకు 4 o'clockకి లేవాలి, హెడ్ బాత్ చేయాలి. సో ఎనీవేస్ వ్యూస్, నేను ఇవాళ వీడియో ఇక్కడితోనే ఆపుతున్నాను. మీకు నా వీడియో ఎలా నచ్చింది చెప్పడం మర్చిపోకండి, కామెంట్ నచ్చుంటే ప్లీజ్ నా వీడియో కోసం ఒక లైక్ కూడా మస్తు మర్చిపోకండి. అండ్ ఫ్రెండ్స్ అండ్ వీడియో షేర్ కూడా చేయండి. అందులో కొత్త వ్యూస్ని ప్లీజ్ సబ్స్క్రైబ్ చేయండి. వీడియోస్ చూడగలుగుతారు అండ్ ఎంజాయ్ చేయగలుగుతారు. సో మళ్ళీ కలుద్దాం ఇంకో రోజు కొత్త దాకా. స్టే హోమ్ అండ్ స్టే సేఫ్. లవ్ యూ టు ఆల్. లవ్ యూ థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియోస్. థ్యాంక్ యూ. బాయ్. గుడ్ నైట్. సీ యూ. స్వీట్ డ్రీమ్స్. బాయ్ బాయ్ బాయ్. Bye. Cuchi, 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 cuchi.